진짜 사람? 대박. 여기 줄줄다. 어머 빨리 와. 아 근데 걱정이다. 이렇게 많은 사람들이 다 강릉이 가는 거잖아. 우리 웨이팅 괜찮을까? 안 괜찮은 것 같은데? 갈 수 있는 거 없을 것 같은데. 아 어떡해. 방해야. 다 여행 가다가. 우리 근데 목적은 힐링 여행이 아니잖아. 맛집 여행 하자. 그렇긴 한데 맛집을 다 못 갈 것 같아서. 이렇게 많으면 사람이. 오빠 나한테 내리니까 괜찮아졌어요. 응? 아니 가도 똑같나 거긴 한데. 알았어. 진단하는 거니까 알았어. 다음에 월급도 5,000원 남아. 맞아. 잠을 못 자서 그래요. 이럴 수도 있어.